ปอกข่าอีกแล้วพี่น้อง ปอกข่าสิลวกกินกับอันลาบปลาดุกพี่น้องจ๋า มันกำลังอ่อนๆ กำลังอ่อนๆ พอดีเป็นตาอยาก สบายดีพี่น้อง สบายดียามแลงจ้า พี่น้องจ๋า นี่ มาฮอดหว่างนี่นะ หว่างตอนเที่ยงนี่แหละ ทักทายกัน ยินดีต้อนรับสู่ช่องแม่น้องบอยด้วยจ้าเด้อ ได้ไปอยู่อันมื้อนะ ได้ไปอยู่บ่ ไปมาชวนนะ บ่มีรถขี่นะ นั่นแหละ ก็ย่างซ้อนกันก็ได้ บัดพ่อน้องบอยแล้วปอกมึงได้พี่น้อง เรียบร้อย ง่ายๆ บัดแม่น้องบอยปอกเป็นชั่วโมงก็บ่แล้ว ไปบุญบั้งไฟได้เลย ฮะ ไปบุญบั้งไฟ จะไปบุญบั้งไฟ เย้ ไว้ช่วยไป บ่ย่านบั้งไฟระเบิดใช่บ่ลูก แจกจริง เรียบร้อยเนาะ ที่ลาบปลาดุกแลงนี่พี่น้องเอ้ย กินแต่ตำ กินแต่ตำนะ ท้องไส้สิพังเบิดเลยพี่น้อง เมนูเร่งด่วนป้าบัวแต่ละมื้อ เฮ็ดแนวอื่นก็บ่ได้ ตำโป๊ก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 เลย ไคแน่ ไวแน่ ยามแลงแหละบ่มีลูกค้าอะไร ลาบปลาดุกแซ่บๆ กินกับยอดข่าจักบาทก่อนพี่น้อง บ่หลายดอก เอาส่ำพอกิน จักไผสิกินนำอะไรนี่ แต่ว่าป้าบัวสิกินผู้เดียวซะบ่จัก น้องข่านะ กินนำอยู่บ่ ป้าบัวกระท้อนมาบ่หลายซะ สิกินได้ปะ ยังบ่มักปานใด มีแต่ป้าบัวมักผู้เดียว โอ้ย ไปลุยป่าข่ามา ไปลุยป่าข่ามา หัวหยงหัวหยอง จะอีหยังมายุ่งมายั่วอยู่ในหนานี่ ใยแมงมุมบ่จัก อ่ะ คือลมวีวีมาบัดนี้ ตกอีก วางเว้นนี่จะมาฮ้อนมาอ้าวกระดอกกระเดี้ยแต่พี่น้องเอ้ย ทั้งพี่น้องเป็นจังใดน้องฮ้อนอยู่บ่นี้ ขบวนหายเพ้อนั่นจะเพื่ออะไรลิดลิด โคตรฮ้อนฮ้อนอ้าวอีหลีได้วางเว้นเนี่ยนะ ฮ้อนตั้งแต่ 8 โมงเช้า จน 5 โมงแลงเลย 6 โมงเลยนี่เนาะ อ่ะ ก็คนเดียวเราเป็นยังไงบ้าง โอ้ย อันจะโลภมากหลายเฒ่าเอ้ย เฮ็ดอิหยังก็ได้ นี่ นี่มันจะเฮ็ดให้แล้วบาดเดียวเลย บาดเดียวแล้วพี่น้อง แจ๊ดนั่น 3 บาทนี่ แกะ อันนี้ นี่ มันก็มาตามมันนี่กี่นี่เนาะพี่น้อง แกะยาก แกะน้องขาดเนี่ย แล้วเลยนี่ บ้านเพิ่น คืออันบ้านเพิ่นมันมีหน่ออันนั้นหน่ออันนี้พี่น้อง บ้านพ่อน้องบอยนะ หน่อหยัง หน่อจ๋า หน่อลัน หน่อแคม หน่ออิหยังบ่เฮ้ย หน่อซาน เออ หน่อหวาย หน่อหวาย หน่อบุ้ง หน่อหยังหั้นนะ มันหลายหน่อนะ เขาเจ้าก็เลยถนัดทางปอก หน่อไม้มันก็มีทุกหน่อ เพราะว่า แบบ อาหารบ้านเขาเจ้าส่วนหลายเน้นผัก ซุปผักหน่อ เรียบร้อยพี่น้อง โอ้ย งามเด้พี่น้องเอ้ย พวกนั้นนี่ ซ้ำนี่ก็พอแล้วนี่ กินบ่เบิดดอก กาบมันเอาไปให้งัวกิน กาบมันอ่อน มันงัวกินนะ เอาไปให้งัวกิน สุกแล้วบ่จักปลาดุกนะ มาพัก สิลาบปลาดุกพี่น้อง พักโป๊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 ก แล้วก็เอาหัวหอมลง ผักหอมลง ลาบกินโลดพี่น้องเอ้ย บ่เฮ็ดยากมากมาย ป้าบัวก็ไปลวกยอดข่า แล้วพ่อน้องบอยลาบให้กินมื้อนี้ เอาแซ่บๆ เด้อเฒ่าเด้อ แซ่บๆ เด้อเฒ่าเด้อ ไปแล้ว ผักโปกโปก พ่อน้องบอยผักโปกโปกพี่น้อง โปกโปก แต่แล้ว อย่าเอาแห้งหลาย เฮ็ดลาบบ่ต้องเฮ็ดเอาแห้ง เอาซ้ำมันสุก บ่เอาหัวมัน โอ้ย กินแต่น้ำทั้งวันจนบ่หิวข้าวหิวน้ำแล้วพี่น้องเอ้ย โอ้โห เออ ได้แล้วก็เอามาโลดแหละ มาพักโลด โอ้โห เอาสองคนนี่ โอ้ งามแท้ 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 ลาบปลาดุก สองโตพี่น้อง ลาบปลาดุก เบิ่ง เอาข่าไปลวกก่อน ข่าไปลวกกันเด้อพี่น้องเอ้ย เกิบอยู่ทางใดล่ะ ขึ้นทางใดล่ะบัดนี้ ขึ้นทางหนึ่ง หาเกิบทางหนึ่งได้ป้าบัวนี่ บ้านเฮาเลี้ยงคือตุ้ยแท้ปลาดุก โอ้ย อันนี้ก็เขาเจ้าก็มาใส่ หนักรวมกันเติมเงินเบิด ตั้งไว้รอการขายอยู่หั่นก็พอแฮง ค่อยอันโทรถามมัน ลูกปลาคดเหลืองละเฮ้ย เขาว่ามีจักใส่ละ ทางปุก เฮ็ดหยัง ทางเทิง ลูกปลาคด สั่งปลาเขาหั่นเด้ สองโต ปลาหยังกะโตหนึ่งกับปลาตะเพียนโตหนึ่งเติมใส่นำ ปีนี้นะ พ่อน้องบอยสิเอาปลาคดมาปล่อยเบิ่ง ลองเบิ่งในหนองพี่น้อง สิใหญ่ให้อยู่ ถามเขาเจ้าว่าใหญ่เด้ เขาเจ้าว่า เจ้าคือบ่ถามล่ะ บ่มีปลาคดบ่ บ่มี มันบ่มีผู้ใดสั่งจักเทื่อแล้วว่ะ มันก็สิมีเจ้าเดียว ได้ข้าวมาไว้ใช้ ให้เจ้าเอาไปเลยดิ พ่อน้องบอยว่าอยากลองปล่อยปลาคดเบิ่ง ปล่อยทีแรกก็ลองเบิ่งแหละ แต่ว่ามันอันนั้นก็สิเอาหลายขึ้นนะ เอาจักถุงสองถุงลองเบิ่ง แต่ว่ามันอยู่มันนั่นได้จะดีนะ ปล่อยหลายๆ เลยบัดนี้ ปล่อยตึกกิน น้ำมันหลายเถอะเฮ้ย น้ำมันมันหลายโพด ก้างกะ ก้างกะเยอะ บ่เบิ่งกะย่าพ่อน้องบอยพักปกๆ กันเนาะพี่น้อง รอเบิ่งตอนปรุงลาบดีกว่า ปรุงแล้วพี่น้อง ปรุงแล้ว สิแซ่บบ่เด้ สิกินได้บ่เด้ แซ่บคือน้องบอยเฮ็ดให้แม่กินอยู่บ่เด้ แซ่บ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  ใส่มะนาวลงไป แซ่บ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  แซ่บแซ่บนะพี่น้อง ไปใส่สิบ่แซ่บเนาะพี่น้อง ผงนัวก็ใส่ สุดยอด เยี่ยมเลยพี่น้อง เอ้ย เบิ่งนี่พี่น้องเอ้ย ส่ำนี่แหละพี่น้องเอ้ย อาหารแลงครอบครัวแม่น้องบอย หมดอยู่บ่ล่ะ ยังบ่หมด ยังบ่เบิดอีก ส่ำนี่ก็ได้ คนกับคนใส่จาน เอาปลาดุกใส่จานแล้วก็มาปรุงใส่จานโลด ต้องเปื้อนหลายอันหลายแนว นะพี่น้อง มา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 พี่น้อง มากินลาบปลาดุกนำกันเด้อจ้าเด้อ ลาบปลาดุกฝีมือพ่อน้องบอยได้มื้อนี้ โอเคจ้ะพี่น้อง ชิมแล้วบ่เฒ่า อย่ามั่นใจกระเดะกระดออะไรนะ มันก่อน ชิมก่อนเด้อพี่น้อง เบิ่งหน้าไว้ก่อน จาง แซ่บแล้วพี่น้อง แซ่บอีหลี ยกโป้โลด โอ้ย คักแล้ว คักแล้ว อ่ะ โดย แซ่บก็แซ่บไป จัดพาข้าว บิ๊กบอย มาจัดพาข้าว กินข้าวลูก แต่งพาข้าวมาบัด สบายดีป้าลุง เด้อ มาเด้อ กินข้าวเด้อ สบายดีป้าลุง กินข้าวแลงนำน้องบิ๊กเด้อ บ้านแม่ลูก เอิ้นป้าเอิ้นลุงกินนำลูก มาเด้อกินข้าว เออ โอ้ย มาพี่น้องจ๋า มา ลาบปลาดุกอันแสนอร่อยของพ่อน้องบอยเสร็จแล้ว มา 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 แซ่บทุกประเทศเลย แซ่บ แซ่บเนาะพี่น้อง มาเด้อ มาเด้อ กินข้าวนำกันพี่น้อง โทรศัพท์ตัวนั้นของเจ้าบ่ครับ บ่ เฮือนเขาเจ้าบ่ ลุงเวียด ของลุงเวียด ของพ่อนี่ มากินข้าวนำกัน ข้าวแลง ลาบปลาดุก ลาบปงนะพี่น้อง ลาบหรือว่าก้อยนะพี่น้อง ข้าวคั่วเม็ดเบ้อเร่อ เอาหัวจับเลยอะ ใส่ไปกบกับข้าวผัด ข้าวไปก้นมันโดนตุ่มนะ ตุ่มง่าย ลูกก็ ที่ไหน ยังหลายกบ แม่พันธุ์น่ะ ยอด แซ่บ ค่ะ มากเลย กินไหมเนาะค่ะลูก ค่ะ ก็บอกว่าแล้วบ่มีไผกินนำ เด้อ ครับ นี่มันตัวน้อยๆ มา มา กินข้าวนำกันก่อน นี่มันขนาด นี่มันผักกระเดาอีก นี่เด้อ ไปลองดูสิ มันคือน้ำมันพืช เบิด น้ำมันพืชเบิด ไปเอาสองเทื่อก็บ่ได้ มา มาแล้วไปจับกันนี่เนาะ สองเทื่อไปเอาข่อยก็ได้ มันอยู่ห่างง่าย ขาดอยู่หั่นกุ้ง เอาเกียร์มา รุ่มของใครก้นมาเทิงมาแหละ ยากหมด แอบมาไว้นะคะ นี่ขนมนะ แกง เอ้า ตัวนั้นมันแกงเป็น มันมักเลยด่าง คนยายไปลง ท่านกับเก้านะ คุยกัน เอาไปแล้วคือ มะม่วงกับเขา ทุกครั้งลงมันแทบใหญ่หน่อยน้อยนะ มันลุก ลุกก้อยเอาคำบ่อย มันล่นมันงัวไก่ พวกเขาต่อบ้านว่าให้พ่อ พ่อเป็นมึง โอ้ มันม่วงคำ บ่ มันม่วงต่อคือกัน มันเป็นไง ปลูกมันม่วง มันหวานนะ อันดิบมันส้ม มะม่วงตัวนี้นะ มันทุกข์หวาน กินน้ำหลายพี่น้องเอ้ย มันฮ้อนมันเอา กินน้ำหลาย กินข้าวก็จนอิ่มไอ้แล่อยู่ เด้อพี่น้อง สิได้อำลาพาจากไปจ้าพี่น้องจ้า สำหรับแลงนี้ เก็บภาพบรรยากาศไว้ส่ำนี้เด้อจ้าพี่น้องจ้า ติดตามป้าบัวในคลิปหน้าเด้อจ้าเด้อ ขอบคุณขอบคุณพี่น้องทุกคนที่เข้ามาเบิ่งมาชมคลิปของแม่น้องบอยเด้อจ้าเด้อ เป็นกำลังใจให้แม่น้องบอย ขอให้ทุกคนมีความสุข ร่ำๆรวยๆ ถืกหวยกันทุกคนเด้อจ้าพี่น้อง ไปแล้ว บ๊ายบาย บ๊ายบาย